여러분 안녕. 반가워요. 야외에서 이렇게 촬영을 처음 해봤어요. 주위에 사람들이 없어서 천만다행인 것 같아요. 자, 오늘은 야외에서 여러분들과 특별한 영상 하나 남겨보려고 해요. 큐티 시상을 할 건데 벌써부터 긴장되고 있나요? 춤이 들다? 느끼하네요. 자, 하여튼간에 굉장히 어색하네요. 큐티 시상을 할 건데 오늘은 5명 뽑을 거예요. 5명 뽑을 건데 5명 다 선물을 주는 것이 아니라 그들 중에 사다리 타기를 해서 걸린 사람들에게만 선물을 줄 거예요. 기대하시고, 기도하시는 건 아니죠? 그냥 기대만 하세요. 기대하시고 여러분들 꼭 숫자를 잘 확인하시면 좋겠습니다. 자, 그럼 뽑으러 가겠습니다. 가시죠. 강 좋죠? 아주 새들도 날아다니고 풍경이 좋은 것 같아요. 자, 5명 먼저 뽑습니다. 첫 번째, 두구두구두구두구두구두구두구두구 29번. 자, 축하드리고요. 자, 두 번째, 두구두구두구두구 빨리 뽑아야지. 한 장만 잡았어요. 두 번째, 43번. 43번. 자, 다음 세 번째. 한 장만. 자, 잡았습니다. 세 번째, 34번. 43번, 34번. 자, 다음 네 번째죠. 네 번째. 몇 번이 나올까? 준비. 48번. 저 앞자리는 잘 안 나오는구나. 자, 마지막 5번째 뽑았어요. 두두두두두두두두두두 59번. 자, 그럼 5장 다 뽑았어요. 봅시다. 29번 잘 뽑혔다. 29번 그리고 43번 두 번째였죠. 34번 세 번째였고요. 약간 볼품 없네요. 다시 48번 뽑았고 마지막으로 59번이에요. 자, 당첨이 4개가 있고 꽝이 1개가 있어요. 자, 제가 선을 조금 더 그어 볼게요. 하나, 둘, 이런 것도 하나 있으면 재밌죠? 이렇게, 예, 쭉 하나 더. 자, 됐죠? 자, 그러면 당첨자들 하나하나 찾아가 볼게요. 자, 첫 번째 당첨자 갑니다. 출발. 띠리리리리 띠리리리리 따! 야, 첫 번째 당첨 48번 축하드립니다. 자, 두 번째 출발해요. 띠리리리리 띠리리리리 띠리리리 59번 축하합니다. 59번. 자, 48번, 59번 3명 남았네요. 긴장되나요? 자, 세 번째 당첨 갑니다. 띠리리리리 띠리리리리 띠리리리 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 띠띠 43번 축하합니다. 자, 이제 43번, 48번, 43번, 59번. 자, 29번, 34번 둘만 남았는데 꽝으로 긴장되나요? 자, 꽝으로 시작해요. 긴장되나요? 예, 갑니다. 꽝 가요. 꽝 갑니다. 띠리리리리 띠띠리리리 띠띠리리리
29번 꽝입니다. 그러면 나머지가 34번. 자, 그러면 48번, 59번, 43번, 34번. 내 친구 축하드립니다. 야, 제가 오늘 중에 인증샷 보내주시면 선물 보내드리도록 하겠습니다. 안녕.